ปลาวาฬ แม่จ๋า เอา พ่อ ครีบปลาวาฬนี่มันอยู่ในแดนรำไรเลยบ่ค่ะ บิ๊กมาเลือกตัวงามๆ ดู ร้านนี้ก็บ่ขยายใบจักเทื่อ จะต้องซื้อปุ๋ยมาใส่มันเด้ ใส่ไปเบิ่งมุมนั้นดู มุมนี้มันเป็นมุมอับน่ะ พี่ว่าพี่อยากเอาต้นไม้อะไรมาปลูก เพราะว่าพี่ซื้อกระถางมาแบบ ปาด ซื้อถังมายังไงคะ ยังไม่ได้ปลูกค่ะ ถังอะบักหลาย อันนี้สี่ถังจะต้องให้เขามาเจาะ แล้วตรงนี้น่ะ พี่รู้สึกว่าตรงนี้มันโล่ง เห็นไหม แต่ว่าแดดมันไม่ลง พอแดดมันไม่ลงอะ ต้นไม้ไม่เกิด พี่ก็เลยต้องย้ายต้นมะละกอไปปลูกหน้าร้าน ต้นนี้พี่เดี๋ยว ตอนเขาล้างร้านแล้วพี่จะให้ต้นกล้ามันย้ายไปปลูกข้างหน้า ตรงนี้อะ พี่อยากให้ลูกค้ามองมา หรือว่าเวลาเราทำกับข้าว ทำแจ่วทำหยังกันไหม ซื้อบักเขือเครือหรือว่าบักพริกบ้านเฮาเห็นไหม บักพริก บ้าน เขาเอิ้น เขาเอิ้นว่าบักพริกกะเหรี่ยง บักพริกกะเหรี่ยง จั่งใด เอาสีส้มสีเหลืองหมากน้อยๆ เห็นไหม ลูกโดดเห็นไหม โอ้ย เขาเอิ้น บักพริกส้ม บ่แม่น บักพริกส้มมาละ บักพริกกะเหรี่ยง บักพริก หล่อ เขาเอิ้นบักพริกหล่อ เอา บ้านเธอเอิ้นบักพริกหยัง แม่นค่ะ เขาคุยกินกับแบบก๋วยเตี๋ยวกิน บ้านเธอเอิ้นบักพริกหยังเกาะ หล่อ บักพริกกะเหรี่ยง บักพริกหยัง บักพริกส้ม สรุปเธอบักพริกหยัง หล่อ คอมเมนต์หน่อยจ้ะ สรุปเขาเอิ้นบักพริกหยัง บักพริกบ้านเฮาเห็นไหม หอมๆ เวลากินตำบักหุ่งแฮงหอม มันจะเป็นกลิ่นหอมๆ เนาะ แล้วเวลา บักพริกกะเหรี่ยง คุยก้อยเนื้อก้อย แม่น ลาบเนื้อลาบหยังนี่ จั่งซี้ความแซ่บน่ะ ลูกสั่นๆ แม่น กินกับเฝอกับหยังน่ะ แม่น แซ่บอีหลี เออ ตรงนี้สิซื้อเป็นผักมาปลูกแล้วกันเนาะ ส่วนเธอสิซื้อต้นไม้มาซ่อมแซมตรงนั้น หนูนาซื้อมาใส่กระถางนั่น ค่ะ ไป เฮาไปซื้อไป มาแล้ว พ่อจ๋า อันนั้นพริกกะเหรี่ยงบ่ค่ะ แม่นบ่ โอ้ ระวังมือ พ่อ อันว่าเป็นพริกกะเหรี่ยงบ่ค่ะ บ่ครับ เอ้า ไม่เขียนว่าพริกกะเหรี่ยง ดูป้ายเขาเขียนว่าพริกกะเหรี่ยงค่ะ ฮะ สามต้นเหรอคะ เออ สามต้นเหรอคะ พริกกะเหรี่ยง และการบักเขือเขือมีบ่ค่ะพ่อ บักเอิกนั่นแหละคุณพ่อที่ว่า อันบักเขืออันแดงธรรมดาหรือว่าบักเขือเขือ เดี๋ยวมือหน่อย ประเทศละ เออ เอาอันขายจั่งใดคะ ต้นละ 20 บาท 20 บาท เอาสี่ต้นค่ะ อันบักเอิกมีบ่พ่อ บ่ บักเอิกบ่มี บักเขือเหลืองเลยค่ะ เขือเหลืองบ่มี มีอันหยังมันออกง่ายหรือออกเร็วๆ พ่อ นี่แหละ มาแล้ว เอาบักเขือเปาะไปเฮ็ดป่น อันนั้น อันนี้ได้สาม อันนั้นได้ อันนี้สี่ เอาหยังอีกล่ะ อันนี้มันออกหมากง่ายอีกพ่อ เนื้อเสียบักเขือแบบหลายๆ เออ อุ้ย ซอรี่ อ๋อ มาซื้อของก็เลยจะเป็นผู้ประสบภัย เอาหยังอีก อีวันบ่ค่ะ เพราะว่าหนูซื้ออันต้นอันใดวะ ต้นอันนั้นไปปลูกแล้วตายแหม มันตายค่ะ อุ๊ย ต้นไม้สีม่วงอันนี้ แทนที่จะไปเปลี่ยนตรงกระถาง มันชื่อต้นอะไร ชื่อต้นอะไรไม่รู้ เอาไปปลูกก่อน เออ มันก็สีม่วง มันก็สวย มันตัดกับกระถาง ตัดกับร้านเราอยู่ ก็น่ารักดี เอาสี่ต้น เอาสี่กระถางเหรอ ใช่ เออ มันก็ 10 บาทเนาะ ต้นละเท่าไหร่คะพ่อ ถามให้หนูนะคะคุณพ่อจ๋า อันเดียวไปปลูกแกมันตาย ขยันรดน้ำเพิ่ม หนูปลูกมื้อเดียว คือหนูปลูกนะ มันบ่เต็มกะบา เฮาค่อยมาซื้อใหม่อีกก็ได้ ต้นอะไรบ้างนี่ ต้นบางๆ ต้นนั้นนะ แล้วก็อันนี้ตัวอะไรครับ คิดอะไรนะแม่ ปลาวาฬ ครีบปลาวาฬ ครีบปลาวาฬ อันนี้นะคะแม่ ม่วงๆ หัวใจม่วง แต่หัวใจเราเป็นสีชมพูนะ โอ้ย อันนี้บักเขือ สิมาแบบว่าอย่าง อันนี้บักเขือพวงมันบ่ บักเขือเทศ เออ บักเขือเทศ บักเขือเทศเป็นสีแดงบ่ เออ สิตำส้มตำ ถ้าตำว่าสีแดงหนาเนี่ย ก็แม่นอันน้อยอะ บ้านเฮานี่แย่งเลขอันนั้นแหละ บักเขือเทศราชินีบอกค่ะ ราชินีบอก ราชินีเปลี่ยนที่ส้มตำสีชมพู เออ แม่นค่ะ เออ บ่เป็นหยังหรอก เป็นหยัง